기억한다. 기억한다. 태형이의 반상머리. 정국이의 사슴 눈망울과 돌청 스키니 바지. 보석이의 회색 패딩. 윤기 형의 파란색 트레이닝 바지. 석진이 형의 아재 개그 안 하던 시절. 지민이의 두툼했던 몸몸몸매. 기억한다. 우리의 한강. 우리의 자전거. 우리의 GOOV넥. 우리의 GOOCINO 반바지. 우리의 쇼케이스. 우리의 소불고기. 우리의 대기실 의자. 그리고 우리의 피땀 눈물. 그 모든 기억은 내 머릿속 서랍장 가장 깊은 구석에. 그 모든 기억은 한글자음 기억처럼 소중한 내 첫 번째. 그래서 나는 오늘도 기억을 기억한다. 미치고. 야 이래 진짜.